ជួបបដិវត្តកាឈូកជាកម្លាំងចលនាខ្មែរដើម្បីដេញអាណានិគមឈ្លានពានកម្ពុជាកំចាត់របបផ្ដាច់ការជន់ក្បត់ជាតិអាយ៉ងយួនភ្នំពេញទើបយើងកសាងសង្គមសេរីឯករាជ្យប្រជាធិបតេយ្យសួស្តីលោកអ្នកស្ដាប់ជាទីគោរពនិងមេត្រីរាប់អានជាថ្មីម្ដងទៀតនាថ្ងៃពុធទី18ខែមេសាឆ្នាំ2018ត្រូវនឹងថ្ងៃបុណ្យកើតខែចេតឆ្នាំចសម្រិទ្ធិស័កពុទ្ធសករាជ2562អាលេវសូមបន្តរឿងដោយលើកយកព្រឹត្តិការណ៍ទន់សភាពការមកជូនជាទីកំសាន្តនិងពិចារណាអាលេវសង្កេតឃើញថាស្ថានភាពនៅប្រទេសកម្ពុជាវិវត្តទៅតាមលំនាំមួយស្រដៀងគ្នានឹងស្ថានភាពនៅប្រទេសមួយនៅក្នុងមជ្ឈមបូព៌ាគឺប្រទេសសេរីព្រោះមេដឹកនាំប្រទេសនេះគឺលោកបាសាអាល់អាសាដក្តាប់អំណាចផ្ដាច់ការសម្លាប់ប្រជាជនឯងដែលគ្រាន់តែទាមទារឲ្យមានការបោះឆ្នោតដោយសុក្រិតសេរីនិងយុត្តិធម៌អស់ជាង400,000អ្នករហូតមកដល់ថ្ងៃនេះនឹងធ្វើចំណាកស្រុករាប់លានអ្នកទៀតដោយប្រកាន់ជាប់ចងកាន់អំណាចយូរតកូនតចៅដោយមិនគោរពសិទ្ធិប្រជាពលរដ្ឋដោយពឹងទៅលើបរទេសមិនខុសពីនយោបាយខ្វាងនៅប្រទេសកម្ពុជានោះឡើយបាសាអាឡាសាដបានទម្លាក់ក្របីគីមីសម្លាប់ពួកប្រជាពលរដ្ឋខ្លួនដែលទៅជ្រកក្នុងជំរកប្រឆាំងជំរំពួកប្រឆាំងខុសនឹងច្បាប់អន្តរជាតិម្ដងជា2ដងតែលើកនេះពួកប្រទេស3ជាសមាជិកអចិន្ត្រៃយ៍នៃក្រុមប្រឹក្សាសន្តិសុខអន្តរជាតិគឺសហរដ្ឋអាមេរិកប្រទេសបារាំងនិងប្រទេសអង់គ្លេសលែងអត់អន់អោទៀតហើយគឺពួកគេបានផ្លោងគ្រាប់មីស៊ីលទៅបំផ្លាញអាគារផលិតជាតិគីមីរបស់សេរីខ្ទេច3កន្លែងធ្វើឲ្យអាសាដគេចខ្លួនទៅពួននៅអ៊ីរ៉ង់អាមេរិកនិងសម្ព័ន្ធមិត្តគំរាមវាយប្រហារលើផ្ទៃប្រទេសទាំងមូលបើអាសាដនៅតែមិនព្រមមិនឈប់បន្តប្រើអាវុធគីមីសម្លាប់ប្រជាពលរដ្ឋខ្លួនទេនោះឯសូវៀតគំរាមតដៃតែបើជាដកនាវាចម្បាំងរបស់ខ្លួនថយទៅវិញរីអចិនក៏ស្កាត់មកដែរព្រឹត្តិការណ៍នេះបានធ្វើឲ្យរដ្ឋអំណាចនយោបាយខ្វាងឬក្បាលប៉ុនល្អីហើយក៏មានប្រតិកម្មផ្សាយព័ត៌មានខុសការពិតបំភាន់និងបំភ័យប្រជានរាស្ត្រកម្ពុជាតាមធៀបជាដំបូងយើងគួររំលឹកពីដើមហេតុបន្តិចនិងកុំឲ្យពួកគណៈបក CPP របស់នយោបាយខ្វាងនៅតែយករឿងនេះមកបោកខ្មៅបន្តទៀតហើយចោទថាអាមេរិកជាអ្នកបង្កវិនិច្ឆ័យកម្មនៅសេរីហើយយកលេសថាសង្គ្រាមនេះកាត់ឡើងដោយសារការចង់បានការផ្លាស់ប្ដូររំដំបូងចាប់ផ្ដើមនៅថ្ងៃទី15ខែមីនាឆ្នាំ2011ដោយពលរដ្ឋសេរីចាប់ផ្ដើមធ្វើបាតុកម្មទាមទារឲ្យបាសាអាឡាសាដដោះលែងអ្នកទោសនយោបាយរាប់ពាន់អ្នកដែលរបបអាសាដបានចាប់ដាក់គុកព្រោះតែការបញ្ចេញមតិប្រឆាំងនឹងរដ្ឋាភិបាលអាសាដក្រៅពីនេះពលរដ្ឋសេរីក៏ទាមទារឲ្យមានការបោះឆ្នោតតាមបែបប្រជាធិបតេយ្យផងដែរដើម្បីរើសមេដឹកនាំតែមិនមែនឲ្យដឹកនាំតកូនឡើងកាន់អំណាចតំណែងតពូជតគ្រួសារ40ឆ្នាំ50ឆ្នាំបែបនេះឡើយអាសាទមិនធ្វើតាមហើយបានបញ្ជាឲ្យកងទ័ពបាញ់សម្លាប់អ្នកតវ៉ាយ៉ាងព្រៃផ្សៃបង្កជាវិបត្តិនយោបាយនិងសង្គ្រាមស៊ីវិលនៅសេរីតមកពេលមានវិបត្តិអាមេរិកអឺរ៉ុបនិងអង្គការសហប្រជាជាតិបានកោះប្រជុំជាច្រើនលើកស្វែងរកដំណោះស្រាយរួមដោយសន្តិវិធីនិងព្យាយាមសុំឲ្យអាសាទឈប់សម្លាប់ពលរដ្ឋខ្លួនហើយទទួលយកការផ្លាស់ប្ដូរដោយការបោះឆ្នោតសេរីនិងយុត្តិធម៌ដើម្បីបញ្ចប់វិបត្តិនយោបាយអាសាទលមុខអំណាចមិនព្រមចិននិងសូវៀតចេញមុខគ្រប់គ្រងអាសាទនិងប្រឆាំងនឹងសំណើស្វែងរកដំណោះស្រាយរបស់អាមេរិកអឺរ៉ុបនិងអង្គការសហប្រជាជាតិ
hỡi cháu thả chết chết lực cách ca này dụ bài tây khăn nông rồi bỏ bởi tế xử lý thảm chết. Bởi tế ca con lòng một đo sợ thang ngay nơi bởi tế cầm bằng chía có mình khó chứng ngay bình hình đại. Cả ní, bản ốp bằng lại đo sợ thang ngay đòi xa chân nâng sổ Việt hỡi miễn ế rong phỏng đại nơi bị cõi cùm trô mê đựng nồm hốt chiếm chết sạc luôn anh mà xa là sạch đòi tên bơ sở thị về tổ cục bê nơi ổng ca giả bởi chí chết nằm ở Syri Klai chìa phê bởi tế bạch bạc nâng tực đầy bài cháy chìa buôn phía ký căn cảm bê bởi tế Syri miền dị bạc tiết sau bởi chí chôn Syri rộp điền nẹ cầm bàn ruột phía luôn vì cả cặp xâm lập nơi phương sân kìm ni kê màn đài khởi chánh sổ viết rư Iran dọc bài mùi cọp ở bởi chí chôn Syri hộp tế hỏi cơ màn đài khởi chánh rư sổ viết chui sang cổ dọc chôn phía luôn Syri mộng rút nơi khăn ông bộ tế rồi bỏ khuôn đại. Tạm bất miền tại Amerik, nâng ở rộp bằng nó, để thua được chân này. Xem rắp tên này, khói bì miền cao về bà hà, đòi à vút kì mì, xem lắp mà nó hiang bởi sai bì ra thập bì bà á sát một lỡ bộ rật bỏ khuôn. Amerik, rùm tiếng ông ca NATO, bàn bỏ cá trìm thua ổn tà ra cung, vì bà hà rật thập bì bà á sát. Chỉ ca chả lại tọp. Hỏi, Amerik nâng xâm phòn ở mất phía dìm xoay nhỏ cả quâm trô bì ông ca giả phụ trí chiết. Bố bì bảo tế mà hạ ông này. Đói khăn ông nốt, miền chân, để bàn bỏ chân nót là nộp bộ Việt, rì ai sâu Việt bỏ chân nót bỏ chăng. Xâm rắp sâu Việt, mình trông tại bỏ chăng tê, để thêm trong bộ miền, vì bỏ đòi dỗ thịa một lúc Amerik nâng xâm phòn ở mất vinh thêm tiết. ประสันบาอเมริกนั่งสมพรนมุดเฮียนวีประหาแต่เลือดทับิบาอาชาดได้เจียอายองระบอกล้วนได้หลายอาชาดวิ่งสมรับเป็นนี้คือตระบันปัวนเมียนชีชรันรีกาธาบันรุดพิคล้วนตุลละล้วนในขนมปุ่นเตียร์รังบัตเตอร์ไฮได้คล้ายกรอบมิซิลบังปีเลยยนห์ฮอตมนุบักระบอกอเมริกบังสมรับส่วนเจ้าในยุคขวางฮุนเซนกูดังเรื่องนี้ เชื่อรวมเรื่องในซีรีส์เงยดัสไรเต้ประสันบาบาชาลาซาดพร้อมดอเลนเนตโตนโยบายตัวตูลยกการพลับโดตามการบอชนาวดัสไรนังยุติชนุหายโซเวียตนังฉันชกทเวนโยบายทอกเตียบความตรวจปุ๊บไรกาคืออวัยวะนังจับปุลรัสซีรีส์นังอาจรู้เรียนเมียนจีวัดหายเมียนสกสันติเพียบพองแต่ที่อากาศร์อาชาดมันควอล ตัวโรเล่โปรเตสโรลุดจีวัตรีระบอกล้วนสลับอย่างนากระดอยก็มันควอลสำคัญคล้วนบานอำนาจเมียนโซเวียตหนึ่งเจนรวมจังอิรังพองออยลุยใส่นึ่งลุอวดอ้อยดำใบก้าพี่อำนาจในเยตุหมายมันเข้าในเต้คือกำปองแต่ขัดโจ้ของดันนี้บันดาบันดาเฮยตามเจริญละโมอำนาจระบอกในยุคขว้างหอนสายนุ พอดมีนปีอันตรายเกี่ยวกับไอ้ดังท่าสังเครียมจับดามหายคือบองทมสหรัฐอเมริกจะกระพบอังกฤษนั่งบารังบานจับดามบากาวีประหาหรือไม่ดังนอมกลางยมนายเชรีจมนายบองทมฤษีระบาอาลาชัดบานตรมแต่ดอกตัวหนึ่งโชว์มือหายในเยี่ยเขาตุกอเมริกปนนกถ้าสังเครียมนี้อาจหนึ่งเรือดาลอาเซียคเนรุเตจะกระพบอังกฤษ บารังสหรัฐอเมริกบันจับดามบากาวีประหาเตลตีตั้งตัวมุนตีสราจิลปิซาอุดหนึ่งเคร่งครบรุมเซลอาวุธกิมีระบบโยธีบาสบาชาลาซัดหายตอบแต่หนึ่งระบบโยธีอาลาซัดขนงก้าประอาวุธกิมีสำหรับประจิปรัสลวนพิซีคือโลกวลาดิเมียร์ปูตินได้แต่งแต่สัญญาในทางการทางการพิเศษระบบอาลาซัดกลุ่มริมเวทอบ ประสันบาสหรัฐอเมริกสัมพันธ์นมัดเห็นวีประหารระบบอาลาชาดเสรีนี้แต่ขณะดัลสหรัฐอเมริกนั่งสัมพันธ์นมัดบานบักกาวีประหารระบบอาลาชาดประเทศรัสเซียระบบปูตินมันตรมแต่มันช่วยกาพิเศษระบบอาลาชาดโนเต้ใบเจี๊ยดดอกนี่วีจำบังระบบล้วนจะลัดจังปีจำนอดกำปองพายโยธีตักติส
ในชั้นในสมุทรโปรตุเกสที่ผ่องโดยคล้ายสหรัฐอเมริกนั่งสมบูรณ์มุดวิกลมติกนิวิจมบังระบอกล้วนบาดตามรูปทอดปีกายโรนอบลูกปูตินเหมือนบานปรามิซิลสเตจับกรอบอเมริกนั่งกลมติกตำบลไดลอเมริกบานบังมิซิลเจ๋งโดยปีสัญญาโนเต แทมจังดอกกองกำลังระบอบซีติดจอดในกันดาลสมดอันตรายเรื่องได้ทัวร์ไออาสาตอาจแจ้งใบดวงงบนุคือปูตินนังเช่นบานรุ่นไอเตอร์องกาสหประชาชาตินังสับที่รัสเซียโรคดำหนอสายจมลุกตัววิ่งปีนี้จะถ่ายมุกว่าพฤติการนี้นักแต่โอบันลายเจียดตาอย่างอาจกึศหาอาจนังการสังเคราะห์โลกเลือกติใบรุ่นเด ประพบซาโปดเมียนอันตรายเจ็ดบีบีซีมวยเจ็ดอดังถ่าบาชาลาซัดแต่งแต่ประมาชโยบายปุ๊บปุ่นบังสำหรับเจ้าจับจองดักกุกเนี่ยได้เห็นเคราะห์ต่อว่าโดยเรียบปัวหนึ่งจอดประกันหมดเลยปลดระดับบอกลุ่นชนิดทางจะปุ๊บปะได้หวัดปัวดังใบปุ๊บดูลมลมระทับบาระบอกลุ่นจับตั้งปีบาชาลาซัดดักนอนประเทศหมดดอกปัจจุบันนี้ มันบังอาวุธที่มีสำหรับจุนจิตระบกลุ่นจำนวน5สับเหลือกหายหายเนี่ยสลับขนมวยเหลือกมวยเหลือกมันตะเชียงใบรอยเนี่ยลอยบัดตามระบายการในองค์การสหประชาชาติสมัยเจ้าท่าบาชาลาซัดบันเลิกดักนอมโปรเตสต่อปีต่ำหนอเอาปกระบกกวดจับตั้งปีชนะปีปอนหมดดอกปัจจุบันนี้จำนายเอาปกระบกลูก บันดักน้อมจับปิชนามวยปอนประบุรจัดสมวยดอกชนำปีปอนคือดักน้อมต่อปุ้ยเต็มหลงตาบองปอนประชีนุริกัมมัญชีแจงอ้อดังเตถ่าให้ดอกไว้บันเชิญบอบนิยกควางฮุนไซน์ปฏิกรรมริกวนวิเทนการบอสหรัฐอเมริกเตยเลอประเทศซีรีแบบนี้ตาประชีนุริกัมมัญชีเมียนบ้านปิจารณาถ่านี่คือมอกปีบุรุษคลังไซน์ นึ่งบุรุษคลังอาสาผู้วิ่งเงินและขณะดึกเหนือเต้ปูไอ้ไคล้คือมวยผู้วิ่งกระยำนาอยู่หายจ้องบรรทออำนาจแต่อ้อยโกนต่อเจ้าระบบผู้วิ่งด้วยเหนือปีผู้วิ่งมันก็รบสถิตมนุษย์นั่งสถิตประจิตรปไตยนุไลมาประจิบบริหารเย่ไว้ประชังระบบผู้วิ่งคือผู้วิ่งจับดักกุ๊กหรือก็สำหรับเจ้า ใบผู้วิ่งมันได้จ้องเอาเงินกาบชนาดอยเสรีหนึ่งยุติทว่าไอเต้บุญผู้วิ่งอ่างจันหนึ่งสวีตอยู่บางไอระบบผู้วิ่งหายผู้วิ่งตายแต่จัดตกโปรตีนลูกเสรีโดยจีอเมริกหนึ่งโปรตีนได้จีสมปันอเมริกระบบสหรัฐอเมริกทางจีเนียคริสเจริญขนมไก่กาบไต่ขนมระบบผู้วิ่งตัววิ่งจำนวนโดยจีเรียบรอกขังเลยนี่คือจีจำนวนได้จุนปลายกา นิยุคขวางหนึ่งจนปลายกาบาชาลาสัตเมียนโดยขณีโดยชนะหอยบานเชื่อระบบไตการบานิยุคขวางหุ่นแสนเมียนปฏิกรรมกระดายกบกุ๊กตื่นเลือดจำนัดการบาสหรัฐอเมริกตื่นเลือดโปรตีเซรีดังใบอัลเบรเชนอริกัมมันกีเงยยุลหายดังอัมพิจารณ์นังตงเวอร์ปลายการบานิยุคขวางอาเลวส้มเลือดยกเรื่องมวยไคลขนมชนามชกายนี้มกจิตที่กำซานโดยต่อเติม นิกรีมวยประธานาธิบดีสหรัฐอเมริกาคุณพงการอำนาจคือจอร์จดับเบิลยูบุชมันติดฟุตเตอร์สนาเกิดเนื้อประเทศอิรักมันต่อปิตาลากากระตุ้บชัวก็สนามฮุสเซนรุ่ยหมอกคุณพงเตทัวสันสัตสับวนเมียนเมียนบริษัทอิรักมันเนี่ยดอกสบายจึงกุบลูกประธานาธิบดีสหรัฐอเมริกาบริษัทอิรักมันเนี่ยบุชเกิดมันตอนเทนุสบายจึงตีมวยเต้าช่อมหมกโลก สบายเชิงตีปีหนึ่งเท้าหรือดามตรงดูปัญไตเปลี่ยนเพลียมนุกรมสันติศกเรียบบรอนุเชงปีตีประชุมหรือไอซอนิสัตซาโปดเมียนกำมันต่อติดโดยมันเมียนเรื่องไว้กันหลังตีมันลือทาปุตตะลากาประเทศอิรักจอดประกันจุนนุกพองลอยประเฮลติกิจัดตกท่าที่อำเภอกรนใจจิกาบัญชังมาเตะปนอกเงี่ยมกมือระบบนิยุควางมาดองเนี่ยใส่ซ้ำสุขา ดัชไบจึงกุบปันโนโคสนาระบบปะปริจิจนได้กรอนเต็มเงินรูปทอดบุกโกลเฮงสมรินนบุกโกลฮอนแสนตรดลลากาฮอนแสนกัดตัวจบกุบปีชนำสักกรรมจนปาริธานเมดาทอมจีดและบานตะทอดรูปกระเป๋าอกใหญ่ลียงผัดบวมใส่โคสบับในกอกงหรือบานดลลากะนิยุคขวางฮอนแสนกัดตัวจบกุบดับประมัยแค่ การปีแค่วิชิกาชนำปีปอนดับปีเนี่ยโอกาสบนอุ้มตุ
ปุลรัตกรรมบัญชีพระอรุณชวนคณีหรือเปลี่ยนกอบปิดบรรดาอ้อยเมียนสลับเจ็ดบุญอะไรเนี่ยนึ่งระบบมูลจำนวนทมกระไรบันติดมอกในอยู่ขว้างประกาศโดยบังโฮตุพนัยกระเปิดถ้าข้อยังปีข้างจะลากรงก่อข้อปุลรัตก่อข้อได้ปุลรัตบังทลายกับข้อดาวชีวิตกรรไกร กรุษาตัวตัวบ้านหนึ่งประบันเต็มตัวยกขโมยจะถูกบนรีไอออกงาจะไหวกรงพรมปิ้งรุ่ยขลุ่นแต่งออกนี่กรอนจะเปียสมโตเหมือนมัดก่อขมิ้นพองมันยู่กรอยมอกในยกขวางบัญชีไอบ่มตุ้สเปลี่ยนจังไรหนูเจ้าลำใบบ่มบัดพอตางยางเอิงเฮยสมัยการมวยเตียนนู้ นิยุขวางบัญชีกองเสนาแต่วงกราบส่งเวียนจุลมอนดอทมอจามวยในกบายกรงพนมปิงตัวนิยุขวางเลือกผิวหาจิตรากรึกกรึ่งตะปอดส่งเวียนจุลมอนุโดยปมนองจับบานมอนจุลหาศพหกศพกบาลแต่มาจากส่งเวียนจับมันจวบปลุกเมียนเนตทมหายเปะกระติดพอง มวยจำเอินกับปุกรอยมอกดอลลาร์กะระบบนิยุควางเจงสารกรองกัดตุ๊บประหาจีวัดมอนโจดังนุ๊กได้กัดกบาลทอดสายปิ้งอันตรบันดาลเจียกุมรูอ้อยมอนได้ไต่เตี้ยเรียงจ้าโดยเจมันลือท้ามาจากส่งเวียนบันเตอร์ดอลลาร์กะเจงได้กะก็เฮาเด็กซัวส์ไอซ็อกเต้ประเทศนูริสกัมมันเจียกลัวแต่ ออกกุนดอลลงไปดักนอมไปพบโลกกัมพูจังใบคือไม่ดักนอมสหรัฐอเมริกประเทศบารังนั่นประเทศอังกฤษได้ลงบันทึกการสมรจัดดอตเตรมเตอร์ตามกติยุติท้อตามฉบับมนุษยชาติหนึ่งตามฉบับอันตรายชาติในอังกาสหประชาชาติขนงกาบ่มบะปวกใบไซน์เนอร์ซีรีอาเลวสมบงซ่วงเอาเทวดา ได้รักษาสกัดไอ้ปุ๊บสัจจรัตยติถอสันติเพียบสกัดไอ้สกสารสกมาลพิบในวิภพโลกตามช่วยไทยรักษาการปีโลกจังใบนี้อ่อนเมียนอำนาจเมียนอติปุลคลั่งคล้านึ่งเมียนโจกใจอาจนึ่งบรรทออไปสกัดกรรมนี้ต่อแต่หมกเดียดดับไปกล่อมจัดไอ้อ้อปุ๊บก็มันนี่ฟาสซิสมาเฟียไรกา ริจินิยมสักได้พุ่มจิตจวนสถิสไรเพียบรมโลกเปลี่ยนเปลี่ยนตะใดปีเลือกแผ่นใดปีพบโลกอย่างนี้ตามบ่มน้องระบบปรเจนดุริกรรมบัญชีพองที่พิเศษสมอเทวดาบรรดาจัดบ่มพลื้อเพลอโลกอย่างใบอ่อยเมื่อเคยปุรรถกรรมบัญชีได้กลุ่มปงแต่รงตุกเวทเนียโดยรู้หนึ่งขนมท่านรู้โดยเตรียมปุกกำลังสตรีหนึ่งปัวชกายบ่มร้า ใบซ้ายจีบอลบำรากันเจ้าได้ไถ่จีจวนรวมโลกปมเปลี่ยนไปใส่โดยสัตย์เทียดพลันยกตรอบสมบัติยกได้ทลีพลันบำพลันปริปรักษาจำกาใส่หายมันแต่ปนกปูวีพลันจังอำนาจเนื้อสัตย์เสรีเพียบสรกเตจังมูลผองชนำนี่ชนำจ่อสิเพิ่มมาสังการขนมเวียงสมบกใบซ้ายบานตัวเตยถ่าหนึ่งเมียนกอลยกจำไหลมวย คือตรังไตรลังสีสมมติเนี่ยโต๊ะลังสีน่ะทมกู้ปู่เมจ้าทมทมชุปปะดวดกับชุปจีวิชุไอเกลิกระบบปริยมัดขมายกรุบหนึ่งเนี่ยการนโยบายในเรือปีพบโลกเมียนบ้าวัชนาอันตรงปรุเรื่องขมายนึ่งดัชมารดัยขมายเอาที่เนี่ยรุลึกสิ่งจังกิด ดาวซ้ำกี่เพียบในวัปปะบรหยืนขนงการะเรศาเกดมไนล์วัปปะทัวหนึ่งอริยทัวดาบาวตุกจีจุมห่อเอายืมนองเนยโยมกทัวกาอันวัดดัมใบรมต้อดันดามไอคริปิกรุปอนานิกรมนิยมบาร์เตบัมบัตระบบประดิกาบัญชบระบบปีเจนิยมสักกระเดพุ่มบัญชบวัดตมยันลัทธิคอมมินิสต์กัมพูชี ตามระยะแผ่นกายุติศาสตร์หนึ่งยุทธวิธีในกรมประชาจิตอันตรากาลขนงโกดาวสำหรับลัทธิประชาธิปไตยเสรีนิยมปิดประกาศออกบาน ขยมบาทอุจจลในปฏิวัติกาชุกส้มจุมเรียบซัวบองโอนจนรวมจิต
ได้สดับวัตชุปฏิวัติการชุกทางขนงสรกทางกลายสรกจิกาตามดานปฏิกาจิตหนึ่งอันตรจิตในแต่ต้องสถานการณ์ในกัมพูชาในอันตรจิตสรัฐบาลสหรัฐอเมริกาบานพญาสาจูนเปอร์ชนำทำไมจูนประเทศปรัฐมาต่างออกตามกาใจสายเจสิกได้ทลายกาตามซาลาปอดเมียนกาลปีทั้งไงที่ดับมวย เมษาชนำปีปอนดับประบายดาวโลกจอนสุลิวันปัจจุบันรัฐเลขาธิการกระทรวงการบอลติขนงติกรงวาชิงตันดีซีเยื่อสมบอกแผลชุนดัสลับโดยต่อเตยขนงเนียมในรัฐพิบาลในสหรัฐอเมริกขยมสมพญาจูนในสกดายสมมโนเก้าสอซาจมพัวประเจี๊ยบรัฐกัมพูชาขนงออกกะบอลโจชนำขมายทางไอตีดับใบเมษาปีปอนดับประบายตมเนตตมน้องเราเวียงประเจี๊ยบรัฐเยื่อเมียนเพียบอรังมอมคลังหายกอสางในเลือบ่มน้องช่วยคเนตะวิงตะมอกนำใบจำน้องซ้อนแต่เพียบวิบลละเพียบนั่งเสรีเพียบ ขยำสมบูรณ์สวงเอาจำนองมัตเตเพียบระบอบประเจี๊ยดยืงเริงรัดแต่รังมอมคลังคลาเตียดขนงฉน้ำได้นั่งหมกดอลหนึ่งเปลือกขังหมกโซมตัวตัวหนึ่งปอดอบบวบบ่มพอดระบายยังขยำดามใบสิกระไดริเรย์ขนงฉน้ำทำไมในยุบทั้งไงดับบนเมษาปีปอนดับพรมใบ ในกรมประชาสันติสุขในองค์การสหประชาชาติสหรัฐอเมริกาอังกฤษนักบารังบันบันมิสซิลเชียงมวยร้อยกรอบเตลเลอร์อาเคียสราวเชียวโรคเชียดกิมีนังปัลลัตอาวุธกิมีใบกันลายขนมประเทศเซรี สหรัฐอเมริกาบานปราเนเวียใบเครื่องขนมกาบันมิซิลให้บารังดังอังกฤษบานปราโยนห่อสำหรับตุ่มและมิซิลในทั้งไงบรรทุกคือทั้งไงดับพระเมษาปีปอนดับประบายกรมประชาสันติสุของค์การสหประชาชาติบันบังเกิดประชุมเชียร์การประยับลูกชายนิกกี้ฮาเลย์ทลายท่าสหรัฐอเมริก ไต่บังคอมเช็ดบังจอบการจดเจียเชื่อมวยเสรีประอัตยาวบารังทลายตะกะบันมิซิลสรบตามทอมนอยองกาสหประชาชาติปลัวบารังบานโปรเมียนทากอมอิเซริชลองสายบันตรวจกระห้องการปิคายมีเนียชนะปิปอนดับรัมเปิลอังกฤษทลายท่ากะบันมิซิลนี่สรบฉบับหนังตรมตรึกือจีอัมเปอร์มนุสทอ รัสเซียทลายท่าสหรัฐอเมริกาบารังอังกฤษบันมิซิลนี่คือเจียกาเฉลียนเปลี่ยนประชังอัตปตยเพียบในประเทศเซรีไฮซอมอัลกรมประชาสันติสุขเจนสกเรตไลน์กาปอลันเตียตรงเวอร์นี่เมียนแต่ฉันรัสเซียนั่งประเทศโบลิเวียเตได้บอชนาทความเตรอปอลันเตียกับบันมิซิลในสหรัฐอเมริกานั่งสมบูรณ์มัดฟรีไอประเทศจุกี อิสราเอลนั่งองค์การนาโต้ความเท้ากับบันมิซิลรัฐมนตรีกระทรวงการเปียประเทศบารังลูกชายฟลอเรนซ์ปากลีทลายท่ามิซิลบารังแตงดับปีบานบัมพลายโกลดาวและกรงตกมันตีปอนแต่โกนบันทลายท่านเอาเปลสหรัฐอเมริกนั่งสัมปันมัดบันกับจุดมิซิล ปมเมนปรปอนกาเปียอากาศรัสเซียดับนาคาเต้แต่รัสเซียทลายท่าประเทศเซรีบานบันสกัดตุ่มและมิซิลชัดสมวยขนมจำนำมิซิลมาร้อยใบกรอบได้สหรัฐอเมริกนั่งสัมปันมัดบันโจกน้องไดเซรี เชเมเรียนในเซรีสังเครียมในแต่บรรโตรุบาชาอัลลาซัดในแต่บรรตัวกากรเตรปีรุสีนังเอรังบาชาอัลลาซัดบรรปราอาวุธกิมีเชจรันเลือกบอกให้กาปอนเตียปรเตเซรีผมอาจเถื่อบรรเตปรเช่นนังรุสีผมได้บอชนาทยุลพร้อมเลือกาดตอนนักกรรมในขนมองประชุมในกรมประชาสันติสุขในองค์การสหประชาชาติตีนี่คือเชเมเรียนสำหรับมนุษยชาติพิจารณาตัวเกจะทนะดักน้อมประเทศมหาอำนาจก็ได้ตัวเกจะชนประกาก็ได้แต่คือประเชาชนประเชาปรัตได้เชมนุษยชาติได้เชนแนรงครัวสลับรับ
liên khá khai chế chôn phía khuôn hai tháng ngày nà mối chôn phạch cá nâng trớ tài sạp trớ tài rổ liếy ta và chế chết chế mạng sẽ chết ách miên sạch thị rùa bàn khá nông sẽ rây phía bởi tế nếu Campuchia hôn sáng bỏ cá ách khám mát thả Campuchia chế bỏ tế này và chế chế khám mát tặng ọc nìa cứ chế cá bỏ cá tam ổn đạt ọt chẳng rổ bảo vệ บาเวียบังกราเปเชอร์มันบานเต้เวียนังกัดขบาลเวียเจ้าบาขมายนาเห็นหายเวียแต่ขบัดชิดเวียนังตามจับดอกเสียตัวเจ้าขมายนุเมียนอภัยไอ้กษัตริย์ก็ได้บาขมายนาดรุ่งติงมงระบาเวียเวียนังตามจับดอกเสียตัวเจ้าขมายนุในบอดเต้ก็ได้ คืออาควายออนซานดังกรมปะโปเวียนได้เวียจังทเวไว้บานสักแต่ขบัดชัดลึกใช่ไหม สำได้ขังเลื่อนนี่คือจะสำได้ในจุนประกาศเวียนิเยบันไทม์ไทยไตรบอมพลัชนำจ้าเจ้าหายไตรโกซางเอาไว้ไว้รวมคะแนนในขนมชนำทำไมโซมันเจะฟังได้ท้าปีทั้งไงลำบงในบนโจชนำขมายคือทั้งไงลำบุญนั่งดับปรำครัวสนะจราจรบานสำรับมนุษย์ดับปรำบุญเนี่ยนั่งทวีอเมริบูฮาสับปรำบุญเนี่ยนี่คือเจียกล่อมฮอกเนี่ยบาก ได้พักเรื่องสระวังบางบอลเลื่อนหัวกำรัดบางบอลมันก็รบฉบับจราจรมันคลายเงยเงยกองซันแต่ศกจราจรคือจะกากัวเอาอีสไลได้มุชนำมุชนำเมียนเนี่ยสลับหนึ่งเมียนรบบัวอย่างเช่นแบบนี้บักกัดปีสมใดอาควาฮอนซันจนขบจิตหนึ่งปะประเชิดจนยวนคือเมียนแต่สัตว์เดรัจฉานแต่ได้มันจะชี้จับรุกฮะโดยเจอ เอาไว้ได้แต่เพื่ออาเคราะห์มกหายทาเจอดัตตะการประสัดเวียขมิ้นวิจารณ์นันยิ้นนักเคิงเตี่ยดัตตะการเต้ที่ไอประเจี๊ยดขมายคือเจียมมนุษย์เจี๊ยดเก็บผมอาบอมพลิกเอาไว้เอาไว้เชิดมหากรุธนะดาวสรวลสรวลบานลอยแต่เลอมนุษย์เดรัจฉานได้เห็นเพื่ออำเภอเดรัจฉานโดยเจ็บปีเคียดสำหรับบังกราบจับมนุษย์โดยขณี ดับบนทะเลเกียนี่ผมอาจเทอเอาไอ้มนุษย์ได้รองครัวอาจบำเพ็ญโดยสรุปรัฐบาลเต้นี่ยังผมตวนนี่ยังปีอำเภอปกหลุยฉบามยกได้ทะเลระบบประชาชีพระบบรัฐเพื่อจะประหยัดครัวนประหยัดครัวซาปะปุ่มมาฟยาให้ได้ปราประตุลาการจะอบกอบตอนเตียประชาชีพครบติดตีในประเทศไรตุลาการเก็บตอนเตียประเทศเนเธอร์แลนด์ โดยเจนเนอร์โกเรคันทบงเนอร์เบรซิลหรือเนอร์บารังละสำหรับมนุษย์เชียดแก่อาจปราเปียบสับสาเชียดบากูซันตเนียนิเย่หนังบังฮันกาปัดเจมอนซันหายตัวตัวโตเนอร์มกกูซันตเนียหรือเนอร์มกกันแนกรรมการสัจจทวานังสับสาเชียดนำไปกินนอมคะแนนบังการนี่เตอร์บาปมโนเตกาซองสัก หนึ่งในแต่บังโตหรอโหดอัดจบเลยเพราะปัจจุบันกัมพูชาคือเจริญบอบอันนี้แต่รัฐหรือระบบอัตโนมัติเนียงปัจจุบันกัมพูชาขาดเป็นอ้อสามสับประมุ่นชนำหายกลายเป็นยวนเทวานาในกรมในเรื่องกัมพูชาไปทั้งไงปรับเปลี่ยนแบบครับมือป้อนปรับบุรุษจัดสับประมุ่นหรือสามสับใบชนำหายกลายเป็นอาขวะฮอนซานจากกันอำนาจเจนในยุโรปมันไตรในกัมพูชาระยะเป็นสามสับประมุ่นชนำ หรือสามสิบใบชนำสำหรับยกอำนาจไปบำราบอร์เตยุนหรือบำราปล่อยยอดตัวครวนตัวซาครวนปะปุ่มมาพยาครวนคือฉันนะผมอาจอดชนรองครัวอดเอาบานเตโดยเฉลี่ยบีกัดดับฟีกรบกรองตรวจเตบานไซส์สปีชนำในซีรีส์บาชาอัลลาซัดผมพร้อมจะเชิญปีอำนาจเต คณะปะมูลฐานในกัมพูชาผมตวนสำหรับหาโจรวมโชบอชนาวหรือมันโจรวมเตแต่ไว้ไว้ฮะโดยเจ็บบานปรองเปรียบโจรวมเพราะกิจการทางการเป็นจัดปิกาประกาศโกจมเฮาในประเทศญี่ปุ่นได้บานพัดดาวจมนุ้ยเรียบจอมกาบอชนาวแต่อ้างทางการจองเคยกาบอชนาวมีเพียบสไรยุติทอขนมดำลาเพียบเชื่อรวมตัวเจ้าหุ่นแสนถอยกลายหรือมันถอยกลายเพราะเต กัมพูชานั่งโจดอลดำหนักกามาฮันดรายมวยเทียบอาควาฮอนซานเวบันโตกันอำนาจประดิษฐ์การในกัมพูชา
hai bần khoa bị bật cảm ơn ra chết tế. Chân dươn nơi ta bần tố chui rồi bóp ả khóa hôn sán, ai bằng krap bằng biên lưu chăn tế này bật chết chết khmai. Dươn hà nội viết bần tố thuê ả nà nì cung nì dung thầm ấy, nơi căm bật chết tàm rời giá ả khóa chia ả dôn trốt ra. แบบประชาชนยุ่นเจ้าอุปกรณ์บังการขนมชนำมือปลอมปลอมโบราณสมุยทั้งไงมาเผยปลอมใบมีต้นน้าได้โฮจิมินโปรกูประโยชน์ขนมปัญหาการประเจี๊ยบคือประชาชนขมายได้ปล่อยช้างอาควาฮอนแซนปะประชาชนปล่อยช้างระบอบประชาชนยมตรอปองอาควาฮอนแซนปล่อยช้างปะสังกัวเจ้าได้ซุ่มกระลุมกบฏเชิดเจ้ามวยระบอบอาควาอายองยุ่นให้อาควาฮอนแซน ประชาชนได้เมียนเรียนในยมสีเป้จันไปกลางดังยุนฮานอยในเฉมวยเวียรีอาประชาชนขมายคือเมียนบอร์เต้บล็อกเซรัยได้ทัดในเชียประยาวปีจำง่ายชาวเลมูลธานทอมมโนยองกาสหประชาชนชาวเลกัดปลอมเปลี่ยงปารีมาภัยใบตุลาไม่ปวนปลอมบนรอยกายสมุย ชาวลือสกเดทแรงการร่วมทำไมนี่ในองค์การสหประชาชาติตามระยะอดลำกรมประชาสัตย์มนุษย์ในเชนไนกาลปีทั้งไงมาไพ่มวยมีเนื้อปีปอนดับปรมใบชกฮับทะเลคาดอยปลอดเตสายสปรัมรัตพ่อคือประชาชาติขมายหนึ่งกัมพูชาหนึ่งสลับมาดองเตี้ยโดยสลับกล่าวระบบปอลปติมวยปีทั้งไงดับปรมเปิลเมซามวยปอนปรมบุญรัชสปรัมดอกทั้งไงปรมเปิลแม่กระลาเมย์ปอนปรมบุญ รัชสัปปรมบุญสลับขนมระบอบทนแสนเฮงสำเร็จแปนสวรรค์กาปิทั้งไงปรมเปิลแมกราเมย์ปวนปรมบุญรัชสัปปรมบุญดอกทั้งไงมาไพ่ใบตัวลาชนำเมย์ปวนปรมบุญรักกายสมุยหนึ่งประเจี๊ยดขมายบ่อนโตรัวเวตเนียปีทั้งไงมาไพ่ใบตัวลาเมย์ปวนปรมบุญรักกายสมุยหมกดอกเปิลปัจจุบัน เชื่อรวมเอาไว้เจียมมูลฐานปัจจุบันมอมสำหรับดอกสายปัญหาในกัมพูชาที่มวยคือมูลฐานได้เตรียมตกกัมพูชาเจียกรรมสัตว์ระบบเจียกรรมไม่ดูชนะเตรียมพลอสติสไรเพียบเอาไปเจียกรรมไม่อนุวัตตามสติประเจตปไตยที่ปีคือมูลฐานได้เตรียมตกเอาไปเจียกรรมไม่เจียมมนุษย์เชียดดูชนะเตรียมตายทั่วไอกัมพูชาคลายเจียนนี้แต่รอดที่ใบคือเจียมมูลฐานฉบับได้ประเจียกรรมไม่ สถิหนึ่งเตรียมการร่วมขนมระบบสไลคือสลบตามสถิสไลเพียบหนึ่งทอมนุนองค์การสหประชาชาติที่บุญคือมูลฐานได้เตรียมตกท่าประชาชาติมาเชื่อมอำนาจในกัมพูชาโดยฉะนั้นเตรียมแต่ก่อสร้างสถาบันเดนเนียเอาไอเกรียอพยพกรดโกรบตามฉันแต่ในประชาชาติขมายสถิเชื่อมูลฐานขังเลินนี่อาจหนึ่งการเป็นบ้านลูนาแต่กัมพูชาเมียนระบบนี่แต่รัฐสถาบันรัฐแต่งอ้อกรบฉันแต่ ในประเทศเจ็ดขมายฉบับเนียนเนียเตรียมกรุบสถิตสไลเพียบในประเทศเจ็ดขมายเจียมรัสเจียกัมพูชาเตรียมเป็นยุนตะกาลัทธิประเทศตะปไตได้ปมอาจรมโลกบาลายแต่เตรียมประดับนอสไลตามกาจอจ้าหรือตามกาทวยสังเครียมตัวเจียตามกาจอจ้าหรือตามกาทวยสังเครียมเกตเตรียมแต่กรุบโกรกาโดยประตูที่มวยบอมบราประเทศเจ็ดขมายดังกาเปียเมตตุพุ่มกัมพูชา ที่ปีเตรียมแต่ช่วยยกบ่อประเจี๊ยดขมายบาเชื่อดำนอสไลตามการทวยสังเครียมนุชีวิตในประเจี๊ยดขมายหนึ่งเตรียมบัดมองบรรทอดเทียดดำใบกาเปียเมตตุภูมิหนึ่งดำใบสถิตสไลเพียบระบอกเกเป็นบรรจับสังเครียมพวกเกือไว้ไว้เตรียมสำหรับอ้อยบานตามการอนุวัตยุทธวิธีหนึ่งยุทธศาสตร์ตัวดำใบอ้อยเมียนปลอดสัตว์เพียบขั้วในที่บรรจับโดยชนะตากาจอจาดำ ไปเอาไว้ที่มวยนำไปเตรียมเตรียมไอเกรดกัมพูชาปียวนอ้อยบางที่ปีนำไปบอมราประเจี๊ยดขมายแต่งมูลเอาเกตตัวบานสถิตสไลเพียบที่ใบบังการระบอบนิเตอร์ที่บุญอนุญาตเอาประเจี๊ยดขมายเรือระบอบทำไมระบอบซาเทระนารัตหรือระบอบอริเจนยมปมแมนถนัดดักนอมบังคอมดะระบอบอริเจนยมริกรมนิยมตามระยะจนประหลัดกาณามวยหรือตามปะหรือจนมวย นำไปบังคับเอาไปประชิดชิดมาแต่งมูกรุบนุเต้โดยสลัดแสนุโดยหนแสนุลอยสำนวนฐานการประชิดเรือยกระบอบเอาไว้ระบอบซาเทระนารับหรือระบอบปริเชนิยมพวกคือเชื่อระบอบประหลัดกาหรือระบอบเสรีเพราะอาควาอนแสนปัจจุบันเวียปราระบอบประหลัดกายกเล่ทาเวกาเปียซ่อนแต่เพียบสเทระเพียบ
ดำใบอาภิวัตกรรมประเทศแต่คือดำใบบอมราตรโกลเวียครัวซาเวียปะปัวเวียหนึ่งมาฟิอาเชนยวนตามปัจจุบันประเทศจะทำไมได้เจอเนสสำหรับเรือยกระบอบ บางเกตเวสังเครียมคือนำใบไว้ที่มวยคือนำใบดังอาณาในกรมยวนจันที่ปีนำใบรุมลมระบอบรายการในอาควาออนไซน์หน่อยบานโปรคือนำใบในระบอบอาณาในกรมในยมทำไมระบอบยวนฮานอยหรือจักรพรรดิสติกเจนโมเลกัมปเชียกัมปเชียนั่งประเทศเจ็ดขมายเมียนสถิตตะตัวบานในไอเกเรตในสถิตสลายเพียบนั่งหลักที่ประเทศตับไตเจ็ดดักฮาร์ดการเวสังเครียมแบบนี้คือนำใบก่อสร้างนั่งรักษา สันเดเพียบออยเริงม่วมเชี่ยบรรทบดับใบก่อสร้างดังกาเปียระบอบเสรีปะหุปะนั่งหลักที่ประเทศตะปไตแต่อาควะเวียบอมภัยยุวชนนักขัดเชี่ยมเรียบกาปิทางไงที่มวยในพฤติกาโจชนำขมายท้าพวกเกตไรแต่นองพลเจรวมวัชนาทเอาเวียนเลยทางไงมาภัยประมวลกากระดาปิปอนดับประมัยบ้ามันจังเป็นสังเครียมโดยในประเทศเสรีตามปัจสังเครียมการหลังคือ โดยสาชนประกาศโดยกาดาฟีโดยบาซาอัลลาซัดได้มันพร้อมจ่อใจปีอำนาจให้ประชังชันแตะในประเทศเชื้อร่วมในขนงการในนาก็ได้ ประชิดเจ็ดขมายตรายแต่ชาวเลอมูลธานอันตรเจ็ดคือทอมมโนยในองค์การสหประชาชาติสกเรตรายการสกอลในสถิตมนุษย์ฉบับอันตรเจ็ดเนียนเนี้ยตุลาการยุติธรรมอันตรเจ็ดตุลาการพรมตัวอันตรเจ็ดโปลคือประชิดเจ็ดขมายตรายต่อสู้กรุบเพื่อออยสลบตามกฎกรมเพียงปารีมาภัยใบตุลาไม่ปลอมปรำบริจาคสมุยได้อาควะหนึ่งกรมอาตรปองปะประชาชนยวนเวทาสลับบัตรเฮย ให้หนังเตยเพื่อออยสอบตามสิกรายการรวมทำไมนี่ในประเทศสายสปรัมน้องกัดประชุมในกรมประชาสัตย์มนุษย์ในเรนเนลกาปิทางไงมาภัยมวยมีเนียปิปอนดับประบายได้ดำนางดอยประเทศนูเวลซีลอง ให้ได้สหรัฐอเมริกาเอรบละเชื่อมหาอำนาจเสรีที่บ้านจับดามดะสมเปียดเลือกกัมพูชีรุ่ยมังไห้เมียนกาปะตัดถักกาเลือกนักดักนอมกัมพูชีโจกสหรัฐอเมริกหนึ่งเอรบมังโกตรบสมบัติในกรมเนี่ยบำพลานสถิตสลายเพียบหนึ่งหลักที่ประเทศตะปไตในกัมพูชีห้ามรักซีเจมวยชนเจียดอเมริกันและนั้ง ได้เจ็บต้นกรรมเศรษฐกิจขนมเปิลอนาคตโดยเจ้าเลือกการนุครัวผลเลยตุ่มนิ้งน้อมโจเจเวียนพอนเจ้าขาอาจะบาดเจ็บละเอาไว้จะปฏิกรรมในประเทศเจ็ดขมายปัจจุบันประเทศเจ็ดขมายขนมสลบเกย์คำวัดอัดทั้งหมดรองจำออกการละอ้อนำใบเรือบอมระตัวเกมมันสบายเจ็ดเรือระบอบอาควะเต้ตัวเจระบอบหลักการมาฟยาปกระลุยสามสับประมวลชนำเฮยเฮยทัดในกล้ามอำนาจระบอบอา ความสามสิบใบชนามเฮยได้จะระบบนิยมปะปุ๊บปกรลุยบำราชันยุนแต่เก็บปุ่มเห็นเงือบตอวาบำพลายระบบนิจาวเทโปรเกจิมนุสเจียตเกมเมลมกรายเกิด เก็บปมปลาอำเภอหังสาแบบเดชานต่อยปีฉบับอันตรเจ็ดต่อยปีฉบับมนุษย์เจ็ดนุเต้ระบบรายการสับทงไงเจ็ดครูหายกำปงปลายปลวนรลเลี้ยแต่ตามฉบับทอมเจ็ดปัจจุบันระบบรายการฮอนแซนปะประจิตจนเรือกำปงแต่ประกัดประกาศคลางแรงคลางแรงแต่อันตรเจ็ดหนึ่งประจิตเจ็ดขมายกำปงจับดามเรือบอมระปุ๊กกันจูหลังปุ๊กกันจูหลังเชื่อกระสอ เมียนแต่ประเทศจันประเทศยวนกรมนี้ได้บานประพฤติอำเภอยงขนงเพื่อเอาประเทศจีนมารองตกเวทเนียเชียงกันล่าสัตว์บกให้ได้ในแต่ช่วยความตระระบอบอาควาฮอนไซน์ปลดช่างกัมพูชีนั่งประเทศจีนขมายแต่ประเทศจีนขมายผมได้ตกประเทศจันประเทศยวนประเทศจีนเวียดนามท่าเจสเตอร์ระบอบเกตเต้ประเทศประเทศจีนขมายกระสรกเกบานนั่งปรองเปรียบเงือบต่อว่าครบติสตี โดยเจียเก็บบ้านรถรูปติงมงอาควาฮอนไซน์ในออสเตรเลียในสหรัฐอเมริกาเก็บบ้านเวประหาฮอนไซน์ดังระบอบเวตามบันไดเมเดียเฟซบุ๊กยูทูบละ
ประเทศที่ใบ ก็ได้เอาไว้ไว้ตั้งอ้อในกัมพูชาท่านในขนมกันดับได้อาควาออนไซน์โดยชนะอาควาเวียอาจทัวร์เพลิงทัวร์โกบางกรุ๊ปเปเวียเวียโยกลอยรถเต็งตึกจัดขมายเอาติดโจรวมบอชนาทออยเวียเวียประกาศบำเพ็ญบำเพ็ญยุบจนท่าบามันบอชนาทออยเวียนังเมียนสังเครียมเวียบำเพ็ญท่ากัมพูชาหนึ่งคลายเชียร์ประเทศเสรีบาลยุบจนบาประชิดจัดขมายมันยุลปรับตกเวียอาการอำนาจ เวียก่อแต่งตั้งครัวซาเวียอาการกระดับตัวปุ่นลีนกอบาสตะเกิดเป็นกิจกรรมอุตสาหกรรมละครัวซาเวียกันกระดับกรมหุ่นเหมือร้อยดับบุญในกัมพูชานี่คือเจตสัตย์ใต้การปิบุญดับชนามุนยงตามระบายการเล็งลบบอลเวนเนสเวียรุมเลียสมาคมองค์การอันตรายเจตเนียบัตเรียองค์การสารปอดเมียนวัตจุตูรตัวบัตสไรเพียบสหชีพเอาไว้ไว้เชียมเมเดียสำรับ สายดำนังคือทัดในขนมกันดับได้ในกรมอาควาออนไซน์สำนวนหาตาเวียนั่งรอเลี่ยรอลดในไงหน้าตาเวียนั่งสลับไตเฮาโดยสัตดัมฮุสันหรือโดยกาดาฟีหรือก่อนในรามไรน์โดยโปรตุเกสหรือในประเทศเนเธอร์แลนด์ดักกาบาซาอัลลาซับ ถ้าขมาตรายเจริญหรือระบบสาธารณรัฐหรือเจริญหรือยกระบบประชาธิปไตยเพราะระบบประชาอาควาออนไซน์ไตรแต่เราล้มเราเลี้ยจะได้ค่าเพราะจะระบบดาวบัญชาตื้อในกองประวัติศาสตร์ในมนุษยชาติได้กำปองทวีดำนาแต่เราเสรีเพียบครบตีตีสุดท้ายประชาธิปไตยได้ไตรแต่เมียนสถิตเจริญหรือยกระบบนามวยดอยประชาธิปไตย สลัดไซฮะมณีก็จะมนุษย์โดยประชาธิปไตยได้คือผมแมนการเมาปีเอาปกชมเสียนุนำไปตรวจตราเชื่อสลัดในเลือกบาประชาธิปไตยให้บำรายยุนจันขมิ้นจากในกลาหางกาเปียโปรณะเพียบตึกในกัมพูชานุไลคนไทยขมิ้นสถิตคลายจะจนพนักกามาดองหายมาดองเตี้ยขบัดเชียดไอ้บำรายยุนจันชิจวนบังกราประชาธิปไตยนุไลหรือมวยก็เวชสัตว์เดรัจฉานขมิ้นวิจาร ลานเย็นสกอลคอสกอตรสกอลอาไว้ทาเจสติสไรเพียบในมนุษยชีตปฏิบัติการชุกเมียนสถิตเจ้าเจือสำนัวนั่งปนโยลปีสถิตสไรเพียบปีสการในยกัดในสไลในธนดักนอมในจุนกบเจ็ดโดยอาควาฮอนซานนั่งประเชียดเจ็ดขมายแต่งอ้อเนี่ยออยสกอลทาเอาไว้เจสติสไรเพียบในมนุษยชีตได้ไปพบโลกเกยโยลสรอบตามทอมมนุษย์ในองค์การสหประชาชาตินั่งตามสักในทลายการ จะสกอลในสถิตมนุษย์บางกัมพูชาเมียนสำนางเรียบจอมประเชียมติเอาประเชียจิตขมายเรือระบอบทำไมให้ประเชียจิตขมายเกเรยกระบอบซาเทระนารัตอรีประเชียนยมนุประเชียจิตขมายแต่งมูลเตยตายกรุบตัดตัวเยาวชันแต่นี่รวยหายแต่งออกเนื้อสามกีทวายนาเอาระบอบซาเทระนารัตติปีหรือระบอบประเชียนยมติใบบำราการประเชียนหนึ่งบำราสถิตไรเพียบในประเชียจิตขมายตามระยะ รัฐาภิบาลสมัครสังสนาจิตตามระยะสเพียดำนางประชิดเจ็ดขมายตามระยะตุลาการอาเพียกรัฐเมียนสมัติเพียบตามระยะกองกำลังเนียนเนียสนาหาจิตบรรทบขมายเตรียมประยุนตกาบอชนาวเชสกอลตรัมประยุนติทอร์สเพียบรัฐสเพียละลอยพตล ให้บอกบองเจ้าประปอนจักเช่งได้ปลาประปอนบอชนาวทำไมจะไอ้กตะเนียมดำใบบำราประชิดเจ็ดขมายพรุ่ดำใบเอาเกศกลมกสกลประสัตเพียบในดำนางเรียในประสัตเพียรู้สักได้รายการร่วมในกรมประเทศสายสปรัมในกรมประสาสถิมนุกาปิทไงมาภัยมวยมีเนียปีปอนดับประบายบานดำเรือไอ้กัมพูชาลบเจ้าให้กายปลาฉบับบอชนาวฉบับโกโจบอฉบับ
ับสะจีบฉบับสถิตไรเพียบฉบับพรหมตอนนังฉบับได้เทววิสาธนกรรมเลือรัฐธรรมนุนมาดองหายมาดองเตียดตัวจักรบัชนาธนกรรมเชียดนำใบเรกรมปรักษาหายสรกรมสังกัดริจนิคันก็กิตไรแต่เทวกรงละคันใบขังเลือนี้ได้เทพจักรบัชนาธยุติทอตรำตรึหายกูรบธรรมนุนในองกาสาประเจียดนังกูรบสกเรชลังการรวมได้กรมประสาสถิมนุสมอยรัฐปิบาลขมายกายปลายฉบับบอชนาวฉบับสถิสไรเพียบนังวิสาธนกรรมรัฐสมนุนเนียเนียเติบเชี่ยบันตัวประชิดจิตขมายอาจหรือสถาบันรัฐไอกรีนังตะตัวบานกาความเตาตกจัดปีอันตรายเกียรติให้ดำใบเกบันตัวบอชนาวเรื่องเสพีตามระยะการกรุบกรองในรัฐภิบาลตามระยะองค์การบอชนาวไอเกรียตามระยะตุลาการตามระยะฮัตเลคาในสไลด์หรือประเทศในแต่ประเดี๋ยวเชื่อบรรจบเกตรายแต่ก่อสร้างปุ่งเริงกองกำลังเนียนเนียนำใบกาเปียไอเกรียเมตภูมิให้เมียนสมัติเพียบบำราประชิดเจ็ดไม้โดยเจ็บปุ่นลิสแต่เฮียนก่อบาลกองเรียกอวตหัดบำรากาเปียเมตภูมินังกาเปียสันติสกในประชิดเจ็ดไม้ดูใช่ไหมในขาดประชิดเจ็ดไม้เตยแต่ก่อสร้างนิเตรับอ่อยบ้านเติบกิโยกเปลแต่ก่อสร้างในอภิวัตสัตกจิตทำไมนิตเนียเกียปิภพโลกบานปรมมาลมือเคยทากรรมประชิดกำปงเมียนอัตราอภิวัตปวดอ๋อใต้บาเมียนการดัตตนกรรมปีสหรัฐอเมริกนึงเอรบนุกกรรมประชีดหนึ่งชูบฮานิภัยพรุกกรรมประชีดกำปงเมียนอาสเทระเพียบนโยบายพรุกกรรมประชีดมันกรุบสติมนุษย์สติกรรมกอสติสมาคมสติสหชีพสถิติในเยสได้รวมประชุมเถื่อปาตกรรมเถื่อปาตกรรมเถื่อกบกรรมพฤกรรมปัจเจกบางคลายเจริบบอบดักกาเอาไว้เชิงเมาปีบอบโบมดอาคฟะฮอนซันดำใบบอมราครัวซาเวียปะโปเวียบอมรายวนชันหนึ่งบอมราบอร์เตมาฟิอาสหรัฐอเมริกาเอรอบเกมือเคืองปิดการลวดลุยเชียดบอมพลานเชียดในกรมครัวซาปะโปมาฟิอาอาคฟะฮอนซันเติบเกจับดามบ่งเกาะตรวจสมบัติโปเวียปะตัฐกามันเอาโครซาเวียโจสหรัฐอเมริกาโจอรบหนึ่งมันเอาโรคซีเจมวยประเจจิตไรละประเจจิตขมายเตืออนาคตเตื้อแต่สมโรคบายกาปีสหรัฐอเมริกาปีเอรบนำไปปรกุลชมุชจนตุจรัดออกกระดปุกระลวยเมมาฟิอาเอารัฐปิบาขมายทำไมนำไปดันเตียโตนุคลองโรคบอบนิเตรัฐขมายทำไมโดยในบราซิลโดยในประเทศโกเรกคางตะบงโดยในประเทศสไรเนียเนียละเชียรวมดำใบอาจอัพวัตสังคมเลือกดำกลางชีวเพียบนั้นดำใบกัมปเชียเมียนเปิลเลือกสวยการอบรมการศึกษาการบังเรียนมุกบัจเชียทำไมสอบตามการวิวัฒน์ในปิภพโลกในปัจจัยกับบัจเชียดำใบอัพวัตกสิกรรมอุตสาหกรรมเตสโจสัพกรรมปงริกฮัตทารจนาสมปอนในโครงการอภิรักษ์ปะระธานพองได้บาคัมปเชียปมตะตัวบานและคันแบบขังเลนิเตปะดวัตกาชุกสมประกาศอมเปลี่ยนเชียร์ออลารักเอาไปประชิดจิตทำไมกลมน้อมเครียโจรวมบอชนาวตัวเสียเมียนหรือเมียนปะประชังส่งครัวเจ้าก่อดาวพวกคือจิตกรรมบอชนาวได้ชวนสิฉันแต่ในประชิดจิตทำไมบอชนาวบันลอมพลายอันตรายจิตดำใบบำรายตรอกโกลฮอนแสนนังบำราอำนาจอาณาในกลุ่มในยวนเสียเปลี่ยนนังจะกระป๋อนสัตกัจจันเชียร์รวมเอาไว้ได้อธิบายขังเลยนี่คือจะกำหนดในปะในวัดกาชุกคลาคลาขนมกาช่วยเทววิเพกเตียนเชี่ยดำนอสไรนเรือปัญหากรรมปเจี๊ยดำใบบำราเมตภูมินังบำราประเจจิตขมายคือเชี่ยตัวสนะวิสัยดำใบจมร้อยอ้อยประเจจิตขมายคลายเชี่ยมาจะอำนาจอ้อยบ้านกมอ้อยจันเบาถนัดดักนวมมาดองหายมาดองเตี้ยเฮียนเงือบต่อว่าประชังประเทศอาณาในกลมยวนนังจะกระปดสัตกัจจันคือดำใบบำราเมตภูมิกรรมปเจี๊ยดัง
ังบำราประเจจิตขมายให้ก่อสร้างเมตพุ่มอัคลายเชื้อระบบนิเตรัตเชื้อระบบเสรียุตท่ออนุวัตลัทธิประเจตปไตยดอยปมยกปฏิจจข้างรีประเตมหาอำนาจนามมุ้ยโดยประเตยวนประเตจันเชื้อสตรานุไลคือดำใบบำราประยาวประเชี่ยเชี่ยตะวันตะเมาในขนมดำบอลอาซีอาเซียนในขนมเอรอบในขนมปิดพบโลกคือขนมสามกีทอเชี่ยอ่อนประเชี่ยสอบตามทอมลุนอังกาสหประเชี่ยเชี่ยสอบตามสกเดชลังกาเชื้อสกอร์ในสติมนุสสอบตามกัดปรองเพียงปารีมาภัยใบตุลาเมื่อปอมประมวลรายการสมุยหนึ่งยุงตามสกเดชลังการ่วมในกรมประชาสติมนุสจอหัดทะเลคาได้ประเทศไซส์ปรัมกาปิดทั้งไงมาภัยมวยมีเนียปีปอนดับรำใบนี่ให้เจมูลทานกริดได้ปฏิวัติการชุกสมสนาเอาอีกรบเพียกีขมายหนึ่งอันตรายเยอะเตยปิดจารณาดำใบดอสไรปัญหาจำบองจำบองในกัมพูชีเอาบานเชื่อดำนอสไรเชื่อสถาปโอจมเรียบเลียบองโอนจนรวมเจียดได้ดับวัตชุปฏิวัติการชุกแต่งครองสลบแต่งกลายสลบสมออกคน